އައްސަލާމް އަލައިކުމް. މިދިޔަ ސެޕްޓެމްބަރު މަސް ނިމުނުއިރު ރާއްޖޭގެ ރަސްމީ ރިޒާވްގަ 859.46 މިލިއަން ޑޮލަރު އިތުރުވެފައެވެ. މިއީ އޭގެ ކުރީ މަހާ އަޅާބަލާއިރު 50 މިލިއަން ޑޮލަރު އިތުރު އަދަދެއް. އަދި މަރުކަޒީ ބޭންކް އެމްއެމްއޭ ނެރެފައިވާ ތަފާތު ހިސާބުތަކުން ބަލާއިރު، އޮގަސްޓު މަހުގެ ނިޔަލަށް ރަސްމީ ރިޒާވްގަ ވަނީ 810.05 މިލިއަން ޑޮލަރު. އެމްއެމްއޭގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ރަސްމީ ރިޒާވްގަ ނުހިމެނޭ އެހެނިހެން ފޮރިން ކަރަންސީ އެސެޓްގެ ގޮތުގަ ސެޕްޓެމްބަރު މަސް ނިމުނުއިރު، 116.64 މިލިއަން ޑޮލަރު ވޭ. ކުރު މުއްދަތުގަ ދައްކަންޖެހޭ ދަރަނި ސެޕްޓެމްބަރު މަސް ނިމުނުއިރު ހުރީ 781.75 މިލިއަން ޑޮލަރަށް. އޭގެ ކުރީ މަހު މިއަދަދު ވަނީ 738.63 މިލިއަން ޑޮލަރު އަގުގަ. އެހެންކަމުން ބޭނުންކުރެވޭ ރިޒާވްގަ ސެޕްޓެމްބަރު މަސް ނިމުނުއިރު ހުރީ 194.35 މިލިއަން ޑޮލަރަށް. މިއީ މީގެ ކުރީ މަހާ އަޅާ ބަލާއިރު އިތުރު އަދަދުތަކެއް. އަދި އޮގަސްޓް މަހުގެ ނިޔަލަށް ބޭނުންކުރެވޭ ރިޒާވްގަ 188.64 މިލިއަން ޑޮލަރު ހުރިއިރު، މިއީ މަހުން މަހަށް ބަލާއިރު 3 އިންސައްތަގެ އިތުރުވުމެއް. އަދި ރަސްމީ ރިޒާވްއަށް ހެޔޮ ބަދަލެއް ގެނައުމަށް ސަރުކާރު މަސައްކަތް ކުރަމުން ދާއިރު، ރާއްޖެއިން އެންމެ ބޮޑު އަދަދަކަށް ދަރަނި ދައްކަން ޖެހެނީ މިއަހަރާއި އަންނަ އަހަރުގަ ކަމަށް ބުނެފައެވެ. އަދި އަންނަ އަހަރު ދަރަންޏަށް ބޮޑު އަދަދެއް ދައްކަން ޖެހޭއިރު، ރިޒާވްގެ ހަރުދަނާ ވުމަކީ ދަރަނިތައް ދެއްކުމަށް ލިބިގެންދާ ލުޔެއްކަމަށް މަރުކަޒީ ބޭންކުން ބުނެފައެވެ. އެމްއެމްއޭގެ ހިސާބުތަކުން ރަސްމީ ރިޒާވް އިތުރުވި ކަމަށް ދެއްކިއިރު، އަންނަ އަހަރު ދައްކަންޖެހޭ ދެ ލޯނު ދެއްކުމުގަ އެއްވެސް ކަންބޮޑުވުމެއް ނެތްކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަނީ ރޭގަ ވިދާޅުވެފަ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެހެން ވިދާޅުވެފައިވާއިރު، ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން 2021 ވަނަ އަހަރު ވިއްކި 7.7 ބިލިއަން ރުފިޔާގެ ސުކޫކްގެ ކޫޕަން ޕޭމެންޓް ނުވަތަ އިންޓްރެސްޓްވާ ފައިސާގެ ގޮތުގަ 386 މިލިއަން ރުފިޔާ މި ސަރުކާރުން މި މަހު ދައްކާފައެވެ. އެ ސުކޫކްގެ ކޫޕަން ފައިސާ ދައްކަންޖެހެނީ ކޮންމެ އަހަރެއްގެ އޭޕްރީލް އަދި އޮކްޓޯބަރު މަހުގަ. މި ސުކޫކްގެ މުއްދަތު ހަމަވާނީ އަންނަ އަހަރު އޭޕްރީލް މަހުގަ. އެހެންކަމުން އަންނަ އަހަރު އޭޕްރީލް މަހުގަ 25 މިލިއަން ޑޮލަރު އެންމެ ފަހު ކޫޕަނާއެކު މުޅި އަދަދު ކަމަށްވާ 500 މިލިއަން އެމެރިކާ ޑޮލަރު ދައްކަންޖެހޭ.